పల్స్ బ్యాలెన్సింగ్ ఛానల్కి స్వాగతం. ఇప్పటికే మనం పల్స్ బ్యాలెన్సింగ్ గురించి చాలా తెలుసుకుంటున్నాం అండ్ శివనాడీస్ గురించి తెలుసుకుంటున్నాం అండ్ ఇన్ బిట్వీన్ మన లైఫ్ స్టైల్ చేంజెస్ గురించి కూడా తెలుసుకుందాం. అన్ని కాంబినేషన్లో లైఫ్ని ఎలాగ మనం ఈజీగా తీసుకెళ్ళడం, ఈజీగా లివ్ చేయడం, డిసీజ్ ఫ్రీ లైఫ్ ఎలా ఉంటుంది, ఏదైనా మన చేతుల్లోనే ఎలా ఉంటుంది, అన్ని విషయాల గురించి మనం డిస్కస్ చేద్దాం. దానిలో ఈవేళ తేనుపు అంటే బర్పింగ్, మనం ఎక్కువగా భోంచేసినా కానీ భోజనం తినకపోయినా కానీ అని వస్తుంది కదా మనకి, ఒక తేనుపు అంటారు, బర్పింగ్ కదా. ఆ తేనుపు వచ్చినప్పుడు అది ఎలా వస్తుంది, కొంతమందికి ఆకలి ఎక్కువ వేసినప్పుడు తేనుపు వస్తుంది, ఫుల్గా భోంచేసాక తేనుపు వస్తుంది కొంతమందికి, ఇలా రకరకాలుగా తేనుపులు వస్తాయి. కొంతమంది బాడీ చూసుకుంటే ఎక్కడన్నా ఇలా టచ్ చేస్తే తేనుపు వస్తుందండి. అది చాలా కేసెస్ నేను చూస్తున్నాను. ఇలా టచ్ చేసి ఏ పాయింట్లో మనం టచ్ చేసినా ఆ గ్యాస్ అనేది లోపల ఉండిపోద్ది కదా, అది బయటకు వస్తుంది అనమాట. అది వస్తే కానీ వాళ్ళకి ఒక సాటిస్ఫాక్షన్ ఉండదు, లేకపోతే అది ఏదో కొట్టేసినట్టుగా గొంతు దగ్గర పట్టేసినట్టుగా ఉంటుంది ఆ తేనుపు రాకపోతే, బర్పింగ్ రాకపోతే మనకి. సో ఇది ఎందువల్ల వస్తుంది అన్నది ఫస్ట్ తెలుసుకుందాం. ఇది వచ్చి మన లైఫ్ స్టైల్ చేంజెస్లో మనకి తెలుసుకోవాల్సిన నాలెడ్జ్ అనమాట. అందరూ ఎప్పుడు చెప్తుంటారు నాకు గ్యాస్ అండి, గ్యాస్ ప్రాబ్లం అండి, అసిడిటీ అండి అంటుంటారు. అసిడిటీ అందువల్ల నేను టైంకి తినేయాలి అంటుంటారు. కొంచెం కడుపులో మంట వేయగానే తినేస్తాం మనం, అన్నం ఏదో ఒకటి తినేయాలి, లేకపోతే నాకు అసిడిటీ ఫామ్ అయిపోతుంది, గ్యాస్ ఫామ్ అయిపోతుంది అంటాం కదా. దాని గురించిన ఒక ఇన్ఫర్మేషన్ ఈరోజు మనం తెలుసుకుందాం. అసలు మనం ఫుడ్ అన్నది తీసుకుంటాం కదండి. ఫుడ్ ఇది మౌత్లో మనం ఫుడ్ తీసుకుంటాం. ఇది ఇలా ఫుడ్ వెళ్ళి ఇక్కడ మన స్టమక్కి, యూసోఫేసస్కిను ఈ స్టమక్కి ఒక చిన్న ఇది ఉంటుంది, ఒక వాల్వ్ కాదు, ఇట్లా మజిల్స్లోనే కంట్రాక్షన్ ఎక్స్పాన్షన్, ఒక అదేమంటారు కంట్రాక్ట్ చేసుకుంటుంది, ఎక్స్పాండ్ చేస్తుంది, అలాంటి ఒక సిస్టమ్ ఉంటుంది, ఒక వాల్వ్ లాంటి సిస్టమ్ మజిల్స్తోనే ఉంటుంది అనమాట. ఇక్కడ ఇప్పుడు మనం తీసుకునే ఫుడ్ ఏమవుతుంది అని అంటే కడుపు లోపలికి వెళ్తుంది. ఇక్కడ వచ్చి కడుపు ఎలా ఉత్పత్తి చేయబడింది అని అంటే సృష్టిలోనే 3 లేయర్స్ ఉంటుందండి కడుపులో. ఫస్ట్ లేయర్ ఎలా ఉంటుందంటే ఒక వాషింగ్ మిషన్లో ఉన్నట్టుగా కొంచెం ఎగుడు ఉంటుందండి, ఎగుడు ఉంటుంది. సో దానిలో మనం తీసుకున్న ఫుడ్ ఇలా గ్రైండ్ చేసి దానిలో ఇక్కడ ఫుడ్ డైజెషన్కి ఉంటుంది. ఈ డైజెషన్కి అవ్వకముందే మనం ఏం చేస్తాము అంటే, మనం ఫుడ్ డైజెస్ట్ అవ్వకముందే ఇప్పుడే భోంచేస్తుంటాం. మనం తీసుకున్న ఫుడ్ మినిమం 1.5 అవర్స్ నుంచి 4 అవర్స్ పడుతుందండి డైజెస్ట్ అవ్వడానికి. కానీ 4 అవర్స్ వరకు మనం ఉండం, మళ్ళీ ఏదో ఒక కాఫీయో ఏదో ఒక టేబుల్ మీద ఉంటే అది తీసుకొని తినడం ఏదో ఒకటి చేస్తాం. అప్పుడు ఏమవుతుందంటే ఇక్కడికి వెళ్ళి ఫుడ్ తిన్నాక ఇది క్లోజ్ అయిపోయింది, మళ్ళీ ఏం చేస్తాం, మనం ఏదో ఒకటి తిన్నాం, మళ్ళీ కాసేపటికి ఏదో ఒకటి తాగుతున్నాం, 4 అవర్స్ 5 అవర్స్ వెయిట్ చేయలే కదా. ఇది ఓపెన్ చేసి ఈ ఫుడ్ని పంపిస్తూ ఉంటుంది. ఒక్క స్టేజ్లో ఏమవుతుంది, ఎంతసేపు ఓపెన్ చేసి పంపించాలి, నేను ఓపెన్లోనే ఉంటాను, ఏమైనా తినిపో అని చెప్పేసి ఇది ఇంకా ఆ సిస్టమ్ కోల్పోయింది మన బాడీలో. ఆ సిస్టమ్ కోల్పోయినప్పుడు మనం ఏదో ఒకటి తింటాం, దీనిలో వచ్చి కడుపులో పడుతూనే ఉంటుంది. ఇప్పుడు ఆల్రెడీ కొంచెం ఆ స్టమక్లో యాసిడ్ ప్రొడ్యూస్ అయ్యి, హైడ్రోక్లోరిక్ యాసిడ్ ప్రొడ్యూస్ అయ్యి అది డైజెస్టివ్ ప్రాసెస్లో జరుగుతూ ఉండేటప్పుడు మళ్ళీ ఏదో ఒకటి వేస్తూ ఉంటే మళ్ళీ అది అంతా కలిసి పులిసిపోతుంది. ఆ పులిసిపోయి ఈ రబ్బింగ్లో ఏమవుతుంది, ఈ ఫస్ట్ లేయర్లో ఒక పుండ్లు ఏర్పడతాయి. ఆ రబ్బింగ్లో ఆ పుండ్ల మీద మనం తీసుకుని ఈ ఫుడ్ అంతా ఉంటుంది కదా, ఈ ఫుడ్ అంతా కూడా ఆ పుండ్ల మీద అతుక్కుపోతాయి. కడుపు 3 లేయర్స్ అయినది. సెకండ్ లేయర్ ఒకటి ఉంటుంది. ఇది ఇలా అయిపోయినాక మళ్ళీ సెకండ్ లేయర్కి ఏమవుతుంది అని అంటే, ఇక్కడ యాసిడ్ ప్రొడ్యూస్ అయ్యి యాసిడ్లో పులిసిపోయి ఉంది కదా, ఈ యాసిడ్ మళ్ళీ దీనికి ఇక్కడ హోల్ పెట్టి సెకండ్ లేయర్ కూడా వెళ్ళిపోతుంది. సెకండ్ లేయర్ కూడా ఈ ఫుడ్లోని ఈ ప్రాసెస్ వల్ల పుండ్ అవ్వడం, అల్సర్ ఫామ్ అవ్వడం అయినప్పుడు అక్కడ కూడా కొన్ని మెతుకులు, కొన్ని ఫుడ్ పార్టికల్స్ అతుక్కుంటాయి. థర్డ్ లేయర్ ఎలాంటిది అంటే అది ఒక ఇనుప కవచం లాంటిది. థర్డ్ లేయర్ వచ్చి ఎంత యాసిడ్ ప్రొడ్యూస్ అయినా ఇక్కడ హోల్ పడదు థర్డ్ లేయర్కి. సో అన్లెస్ అండ్ అంటిల్ మనం బయట ఉన్న యాసిడ్ మనం తీసుకొని తాగేస్తే కనుక అప్పుడు హోల్ పడిపోయి ఇంకా మనం అప్పుడు కొలాప్స్ అయిపోతాం. లేకపోతే మన ఫుడ్లోని యాసిడ్ ఎంత ఫామ్ అయినా కూడా హోల్ పడదు థర్డ్ లేయర్. కానీ ఏమవుతుందంటే ఇప్పుడు ఏదైనా ఒక బలూను, ఒక టవల్కో, ఒక మేకు పెట్టి ఇలా గుచ్చామనుకోండి, ఇలా ఎలా ప్రొట్రూడ్ అవుతుందో అలాగే ఏమవుతుంది, ఈ థర్డ్ లేయర్ ఇలా ప్రొట్రూడ్ అయిపోతుంది. కొంచెం ఇలా ప్రొట్రూడ్ అయినప్పుడు దీనిలో ఏమవుతుందంటే తీసుకుంటున్న ఫుడ్ డైజెస్ట్ అవుతూ ఈ ఫుడ్ పార్టికల్స్ అంతా ఇక్కడికంతా వచ్చేస్తుంది.
అప్పుడు కడుపు ఏమవుతుంది, కొంచెం ఏలాడిపోయినట్టుగా కిందికి ప్రొట్రూడ్ అయిపోయింది. ఎందుకంటే అది స్ట్రాంగ్ వాల్ కాబట్టి అది వచ్చి హోల్ పడదు. అది హోల్ పడిందంటే మనం అయిపోతాం, అది హోల్ పడదు. సో ఇలా ఎక్స్ట్రా గ్రోత్ కాదు, అది ఆ ఉన్న దాంట్లో నుంచి ఎక్స్ట్రా తీసుకుందనమాట. అది ఏమంటారు, బలూన్కి ఏదన్నా ఒక టవల్కి ఎక్స్ట్రా మనం ఏదైనా గుచ్చామంటే కార్నర్లో ఎక్స్ట్రా ప్రొట్రూడ్ అయినట్టుగా ప్రొట్రూడ్ అయిపోతుంది అనమాట. సో ఇప్పుడు మనకి డైలీ మనం ఫుడ్ తీసుకుంటుంటాం. ఇది ఫస్ట్ లేయర్లో డైజెస్ట్ అయింది, తర్వాత సెకండ్ లేయర్కి వచ్చింది, తర్వాత థర్డ్ లేయర్లో వచ్చి ఉండిపోతుంది. ఈ ఫుడ్ అనేది ఎప్పటి నుంచి మనకు ఉంది అంటే మన అమ్మ మనకి చిన్నప్పటి నుంచి ఫుడ్ పెట్టినప్పటి నుంచి ఉంటున్న ఫుడ్ అండి, ప్రతి వాళ్ళకి కూడా. ఎందుకంటే అమ్మకి కూడా తెలియదు, ఎవరికి తెలియదు, బిడ్డ ఏడిస్తే ఏదో ఇచ్చేయాలి, పాలు ఇచ్చేయాలి, లేకపోతే ఫుడ్ పెట్టేయాలి, ఏడిస్తే అంతే అన్నట్టుగా మనం బ్రతికిపోయాం. మన కాలం కూడా ఇలా అయిపోయింది, ఇప్పుడు ఉంటున్న వాళ్ళు కూడా ఇలాగే ఉంటుంటారు. సో అందువల్లే కొంచెం నాలెడ్జ్ కోసమని ఇది నేను మీకు షేర్ చేస్తున్నా. కనీసం ఇప్పుడు పుట్టిన పిల్లలకి, ఈ యంగ్ పేరెంట్స్కి కొంచెం నాలెడ్జ్ ఉంటే బాగుంటుంది మీరు పెంచడానికి పిల్లల్ని అన్న దృష్ట్యా నేను చెప్తున్నాను. పెద్దవాళ్ళకైనా ఇది యూజ్ అవుతుంది, నేను చెప్తున్న కంప్లీట్గా వినండి. సో ఇలా అయిపోయినప్పుడు ఏమవుతుంది అంటే ఈ ఫుడ్ అంతా ఇక్కడికి వచ్చేసి పులిసిపోయి ఉంటుంది. మళ్ళీ మనం తిన్నప్పుడు లోపలికి రావడం, లోపలికి వచ్చి దీనిలో నుంచి బయట తీసుకురావడం ఇలా జరుగుతూ ఉంటుంది. అంటే పల్లెటూర్లలో అంతా ఈ ఫ్రూట్స్ అన్నీ ఉంటాయి కదా, కుళ్ళిపోయిన ఫ్రూట్స్ ఉంటాయి, బాగా పడిపోయిన ఫ్రూట్స్. అది అంతా కూడా ఒక పాత్రలో పెద్ద దీంట్లో ఒక టిన్స్లో అలా వేసి కొంచెం నీళ్లు పోసి పెడతారు. పొడితే అది పులిసిపోయి యాసిడ్ స్మెల్ వస్తుంది భయంకరంగా. దాన్ని సారాయి కాస్తారు, సారాయి కాచేది ప్రాసెస్ అట్లా చేస్తారు వాళ్ళు. అలాగే మన బాడీలో ఏమవుతుంది, ఇలా వెళ్ళిపోయిన ఈ ఫుడ్ ఎంతో కాలం నుంచి లోపల ఉండి అది కడుపు కూడా ఇలా ఎక్స్ట్రా ప్రొట్రూడ్ అయిపోయి ఇక్కడ ప్రొడ్యూస్ అయ్యే ఈ యాసిడ్ అనేది ఏమవుతుందంటే ఇలా పైకి వచ్చి మన థ్రోట్ వరకు వస్తుంది. అప్పుడు ఆ బర్పింగ్ వస్తుంది మనకి. మనం ఏమనుకుంటామంటే ఫుడ్ సరిగ్గా లేదు, ఫుడ్ కరెక్ట్గా మనం తీసుకోలేకపోయాము, ఆకలి వేసేస్తుంది, అందుకే తేనిపు వచ్చింది అని అనుకుంటాం. ఇంకొకటి ఏంటంటే తేనుపు లేకపోతే వాళ్ళకి అది కుట్టేసినట్టుగా ఉంటుంది అనమాట, అలా కడుపంతా కుట్టేసినట్టుగా ఉంటుంది మనకి. అప్పుడు తేనుపు అనేది వచ్చేస్తే అది కొంచెం రిలాక్స్ అయినట్టుగా అవుతుంది. లేకపోతే ఏమవుతుంది, ఈ యాసిడ్ అట్లా పైకి వస్తుంది కదా, కడుపులో మంటలు విపరీతంగా వేస్తాయి అనమాట ఇక్కడ ఉన్న యాసిడ్ పైకి వచ్చినప్పుడు. సో అందుకే ఫ్రూట్స్ది కూడా చెప్పాను నేను. అప్పుడు యాసిడ్ వచ్చినప్పుడు మనకి వెంటనే మన మైండ్ ఏమనిపిస్తుంది, కడుపులో అంతా మండిపోతుంది, ఏదో తినేయాలి అనుకొని తినేస్తాం. అది అసిడిటీ అండి, నాకు అసిడిటీ అంటాం. అది రోగం కాదు, ఇది లైఫ్ స్టైల్ చేంజెస్లోనే వస్తుంది మనకి. అప్పుడు ఈ ఫుడ్ మనం ఏం చేయాలి ఇప్పుడు అంటే ఈ అసిడిటీని మనం సెటరేట్ చేసుకోవడానికి కొన్ని విధానాలు ఉన్నాయి, అది చూద్దాం మనం ఇప్పుడు. ఇంకొకటి ఏంటంటే ఇక్కడ ఉన్న యాసిడ్ ఇలా పైకి వెళ్లకుండా అసిడిటీగా ఫామ్ కాకుండా, సపోజ్ ఇక్కడ పక్కనే స్ప్లీన్ ఉంటుందండి, ఈ స్ప్లీన్ దగ్గరికి వెళ్ళింది అనుకోండి, ఇదేం చేస్తుంది, తీసుకొని బ్లడ్లో మిక్స్ చేస్తుంది. బ్లడ్లో మిక్స్ చేసినప్పుడు అక్కడి నుంచి హార్ట్కి వెళ్తున్నప్పుడు బ్లడ్ కూడా ఏమవుతుంది, ఈ యాసిడ్ ఈ గ్యాస్తో వెళ్తే ఏమవుతుంది, కార్డియోమయోపతి వస్తుంది. అంటే అది మనకి హార్ట్ ఎన్లార్జ్ అయిందంటాం, హార్ట్ మజిల్స్ వచ్చి దెబ్బతింటాయి. ఇంకా బ్లడ్లో వెళుతున్నప్పుడు ఈ గ్యాస్ కలిసి బ్లడ్లో వెళ్తున్నప్పుడు శరీరం మొత్తం తిరుగుతున్నప్పుడు ఏ ప్రాబ్లం అయినా గ్యాస్ బ్లడ్ కలిసి వెళ్తోంది, నరాల్లో ప్రాబ్లం రాదా, ఆర్గన్స్లో ప్రాబ్లం రాదా, ప్రతి దాంట్లో ప్రాబ్లం అనేది మనకి వస్తుంది. ఇది ఓకే, ఇలా ఫామ్ అయిపోయింది, దీన్ని మనం ఏం చేయాలి అన్నది నెక్స్ట్ చూద్దాం. సో ఇప్పుడు మనం తెలుసుకోవాల్సిన ఈ నాలెడ్జ్ ఏమిటంటే మనం అసిడిటీ అనుకున్నది అసిడిటీ కాదు. అండ్ బర్పింగ్, నాకు ఎక్కువ బర్పింగ్ వస్తుంది, తేనుపులు ఎక్కువ వస్తాయి, ముట్టుకుంటే శరీరంలో వస్తాయి అన్నది అది కూడా పెద్ద ఇష్యూ కాదు. మనం దీని అన్నిటిని కూడా పల్స్ బ్యాలెన్సింగ్ ద్వారా మనం నార్మల్ చేసుకోవచ్చు. అండ్ శివనాడి పాయింట్స్ కూడా దీనికి ఉన్నాయి. అండ్ మీరు ఎలా ఫుడ్ ఎంత పల్స్ బ్యాలెన్సింగ్ చేసినా, ఎంత శివనాడీస్ చేసినా కూడా మనం తీసుకుంటున్న ఫుడ్లో మనం దాన్ని బ్యాలెన్స్ చేయాలి. అది మనం ఎలా బ్యాలెన్స్ చేసుకుంటాం, ఆ ఫుడ్ని ఎలా తీసుకుంటే ఈ అసిడిటీలో నుంచి మనం బయటపడవచ్చు అన్నది, ఆ ఫుడ్ ఎలా తీసుకోవాలో నేను చెప్తాను నెక్స్ట్ వీడియోలో, ఫుడ్ గురించి చెప్తాను. సో ఇప్పుడు దీన్ని ఒక నాలెడ్జ్ తెలుసుకోండి. ఇప్పుడు మనం ఏం చేయాలి, పిల్లలకి కూడా తల్లులు అన్నం పెట్టేటప్పుడు చూసుకోండి ఏ ఫుడ్ పెడుతున్నారు. అది గంటన్నర మినిమమే గంటన్నర పడుతుందండి డైజెస్ట్ అవ్వడానికి. 4 hours అయినా 5 hours అయినా పర్వాలేదు. వాటర్ కావాలంటే కొంచెం ఇవ్వచ్చు, కానీ మధ్యలో ఏదో ఒకటి పెడుతుంటే అన్నీ కలిసి పులిసిపోయి అది గ్యాస్గా
ఫామ్ అయిపోతుంది. అదే మనం అసిడిటీ అనుకుంటున్నాం. గ్యాస్ట్రిక్ ప్రాబ్లంకి ఎన్ని ట్రీట్మెంట్ తీసుకుంటే మీరు తగ్గుతుందంటారు. ఈవెన్ పల్స్ బ్యాలెన్సింగే చేస్తాము. పల్స్ బ్యాలెన్సింగ్ చేస్తే అప్పుడు ఉన్న నాడీస్ని మనం బ్యాలెన్స్ చేస్తాం. మళ్ళీ మీరు లోపల వేసే ఆ ఫుడ్ కడుపు అనే మట్టిలో పడేటప్పుడు అది ఎలా ఉండాలి, ఎనర్జీ అనేది కరెక్షన్ చేసినా కానీ మీరు తీసుకునే ఫుడ్, నవిలి తినే విధానం అన్నిటి మీద కూడా ఈ గ్యాస్ట్రైటిస్, అసిడిటీ రెండు కూడా ఆధారపడి ఉంటుంది. నాలెడ్జ్కి ఇది చెప్పాను. కనీసం ఇప్పటికైనా పిల్లలకి ఇచ్చేటప్పుడు ఫుడ్ని మీరు ఏ ఫుడ్ ఇచ్చారు, ఎంతసేపటికి డైజెస్ట్ అవుతుంది, అది కంప్లీట్ డైజెస్ట్ అయ్యాక కానీ వాళ్ళు మాట్లాడే పిల్లలైతే అన్నం అడిగితే కానీ పెట్టకండి. మీ అంతటా మీరే చూసి టైంకు తినే హ్యాబిట్ మానేయాలి ఫస్ట్ ఆఫ్ ఆల్. ఎందుకంటే టైం చూసి తినేది మన హ్యాబిట్ కాదు. మన శరీరమే చెప్తుంది ఎప్పుడు ఆకలి వేస్తుంది అని అంటే కడుపులో ఆ సిస్టమ్ తెలుస్తుంది. కానీ మంటలకి ఆకలికి డిఫరెన్స్ ఉన్నాయండి. మంటలు అనేది మీకు అసిడిటీ, గ్యాస్ట్రైటిస్, ఆకలి అనేది డిఫరెంట్ ఉంటుంది అనమాట. సో ఆకలి వేసినప్పుడు మాత్రమే అన్నం తినాలి, దాహం వేసినప్పుడు మాత్రమే మంచినీళ్ళు తాగాలి. తినేటప్పుడు మంచినీళ్ళు తాగితే మీకేమవుతుంది, హైడ్రోక్లోరిక్ యాసిడ్ అంతా డైల్యూట్ అయిపోయి డైజెషన్ ప్రాసెస్ దెబ్బతినేస్తుంది. ఇక్కడ ఇంకా ఒక పని మీరు ఏం చేయాలి అని అంటే, ఏ ఫుడ్ తీసుకున్నా చిన్నప్పటి నుంచి బాగా నలిపేసి పిల్లలకి కూడా మంచి ఒక గంజిలాగా అంత జారులాగా మనం చేసి ఫుడ్ని నోట్లో నాలుక మీద పెట్టాలి. పిల్లలకి కూడా నాలుక మీద పెడితే నాలుకలో నుంచి వాళ్ళు చప్పరించి తినేటప్పుడు చిన్నప్పటి నుంచి ఈ సలైవాతో మిక్స్ అయ్యే హ్యాబిట్ అనేది వస్తుంది. ఇంకా పెద్దవాళ్ళకంటే చెప్పక్కర్లే, నోట్లో పెట్టుకొని నవిలి సలైవాతో మింగాలి. అసిడిటీకి, గ్యాస్ట్రైటిస్ వీటన్నిటికీ కూడా ఫస్ట్ రెమెడీ అది తినడం నేర్చుకోండి. 4448 రోగాలకు కూడా మంచి సొల్యూషన్ దొరుకుతుంది మీరు అన్నం తినే మెథడ్ మార్చుకుంటే. ఎందుకంటే కడుపులో పళ్ళు లేవు, టీత్ లేవు, మనకి నోట్లోనే ఉంది. అందానికి మాత్రం కాదు అది ఉన్నది. మనం తీసుకునే ఫుడ్ని కంప్లీట్గా గ్రైండ్ చేసి, మిక్సీలో గ్రైండర్లో వేసినట్టు గ్రైండ్ చేసి 90% డైజెషన్ మౌత్లో ఏర్పడిపోవాలి. స్టమక్లో 5% మాత్రమే. ఇలా రబ్ చేసినప్పుడు పక్కన ఉన్న అన్ని వాల్స్ కూడా మనం పీసు ముక్కలు మింగేస్తే అన్ని రబ్ చేసి లోపల వాళ్ళంతా దెబ్బతినదా. మనకి కొంచెం నాలెడ్జ్ కోసమే ఇది చెప్తున్నా. లోపల వాళ్ళంతా దెబ్బతినేస్తుంది. మనకి మ్యూకస్ మెంబ్రేన్ నుంచి అన్ని దెబ్బతింటుంది మనకి. అదే లిక్విడ్ లాగా లోపలికి వెళ్ళింది అనుకోండి, చాలా ఈజీగా బట్టలు కూడా మనం బయట ఒకసారి నానబెట్టేసి కొంచెం అలా చేతుల్లో ఇది చేసి వేసామంటే తొందరగా బట్టలు కూడా వాషింగ్ అయిపోతుంది కదా, వాషింగ్ మిషన్లో అలాగా మన కడుపు కూడా అలాగే. మనం తినేసి 90% డైజెషన్ ఇక్కడ అయిపోతాయి మౌత్లో, 5% డైజెషన్ మాత్రమే స్టమక్లో అయినప్పుడు చాలా పర్ఫెక్ట్ డైజెషన్ జరుగుతుంది. తొందరగా మనం హెల్త్ని రిజువనేట్ చేయడానికి యూజ్ అవుతుంది అనమాట. సో ఇప్పుడు నెక్స్ట్ వీడియోలో మనం ఎలాంటి ఫుడ్ తీసుకొని ఈ అసిడిటీని, గ్యాస్ట్రైటిస్ని బాగు చేయొచ్చు అన్నది చూద్దాం. అప్పుడే మనం శివనాడి పాయింట్ కూడా దానిలోనే చెప్తాను, ఎలా చేసుకుంటే శివనాడిలో దీనిలో అప్పుడు ఏమవుతుందంటే మీరు ఫుడ్ హ్యాబిట్స్ మార్చుకొని తినేటప్పుడు ఈ కిందకి వచ్చేస్తుంది కడుపు. అందరు అంటుంటాం కడుపు కిందికి ఏలాడిపోతుంటుంది మనకి జనరల్గా కూడా అలా పెద్దదైపోతుంది. ఎందుకంటే దీనిలో వస్తున్న యాసిడ్ వచ్చి కడుపును కూడా ఎన్లార్జ్ చేసేస్తుంది. కడుపు పెద్దదైపోతుంది. ఎంత డయట్ చేసినా ఏమి చేసినా మనకి తగ్గడం లేదు అంటూనే ఉంటాం, ఎంత ఎక్సర్సైజ్ చేసినా తగ్గడం లేదు. ఇలా ఏలాడిపోయింది కదా, అది థర్డ్ లేయర్ అలా వచ్చేసింది, ప్రొట్రూడ్ అయిపోయింది కదా. వీటన్నిటిని కూడా ఈ ఫుడ్ హ్యాబిట్స్ వల్ల, శివనాడి వల్ల, పల్స్ బ్యాలెన్సింగ్ వల్ల కంప్లీట్ నార్మల్ తీసుకురావడం అవుతుంది. కానీ ఒక్క విషయం మాత్రమే మనకు సరిపోదు. అన్ని కాంబినేషన్, న్యాచురల్ విషయాలు అన్ని కాంబినేషన్లోనే మనం ఒక పాడైపోయిన హెల్త్ని కంప్లీట్ మనం రిజువినేట్ చేసుకోవడం జరుగుతుంది. ఈ వీడియో కనుక మీకు నచ్చినట్టుంటే షేర్ చేయండి, లైక్ చేయండి, కమెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. నెక్స్ట్ వీడియోలో దీని ఒక ఎలాంటి ఫుడ్ తీసుకుంటే ఈ తేనుపుల నుంచి, ఈ అసిడిటీ నుంచి, గ్యాస్ట్రైటిస్ నుంచి బయటపడిపోవచ్చు. కంటిన్యూగా ఫుడ్ హ్యాబిట్స్ కాదు చెప్తాను, వెయిట్ చేయండి. నెక్స్ట్ వీడియోలో మనం వాటి గురించి డిస్కస్ చేసుకుందాం. థ్యాంక్ యూ ఫర్ వాచింగ్.